그렇죠? 본문에 그대로 나온 건데 너희들은 아직 안 외웠기 때문에 본인의 그 범위가 아니면 좀 틀릴 수는 있죠. 하지만 자, they를 지금 the student로 they를 받고 있죠? They take selfies 어세요? At school이잖아요. At school the most. 가장 많이란 말이죠. 가장 많이 학교에서 셀피를 찍습니다. 친 A의 구체적인 의미. At these students만 이러한 학생들. 어떤 학생들이야? 셀피를 찍는 학생들. 맞나요? 자, 90%의 여학생들은 셀피를 찍는다 했고 15%의 남학생만이 셀피를 찍는다 했어. 그러면 이러한 학생들이라는 것은 이렇게 95%의 여자아이들과 15%의 남자아이들이기 때문에 90% 여자아이와 15% 여자아이 15% 남자와 90% 여자죠. 걔네들이 뭐 셀피를 찍는다라는 말을 하기 때문에 여기 뜻은 셀피를 찍는 학생들. 그렇죠? 학생들이어야 됩니다. 그다음에 2번 B의 의미와 같도록 주어진 단어를 활용하여 쓰시오. 뭐야? 또한 설문으로 학생들이 셀카를 많이 찍는 장소는 학교라는 것을 알 수 있다. 그래서 the survey가 뭐야? 설문조사가 뭐한다? 그렇죠. survey가 also showed인데 여러분 이 also라는 부사는요 빈도부사와 똑같은 위치야. 빈도부사 어디에 와? 조비디 일합이죠. show가 뭐야? 일반 동사잖아요. 그럼 이 that은 무슨 뜻이죠? 명의대 that이라는 사실을 보여주었다. 뭘 보여줬다? The students 그렇죠. Take selfies at school the most. 지금 앞에 나와 있던 그것을 그대로 지금 적으면 되기도 합니다. 아시겠죠? 그래서 이 that은 명의대시다. 명의대는 무슨 역할을 한다? 명사 역할을 한다. 즉 show라는 타동사의 목적으로 쓰인다. 그 다음 틀린 거 몇 번? 8번. 8번 전에 없나요? 저 7번. 7번 봅니다. What kind of cake do you like the most? 자, 어떤 종류의 케이크를 너가 제일 좋아하니? I like chocolate cake because it tastes S 붙여야 됩니다. sweet. 달콤하기 때문에 좋아요. 자, 3인칭 단수죠? S 붙여야 됩니다. 그리고 여러분 이것은 무슨 동사야? 감각 동사죠? 감각 동사 다음에는 뭐 나오는 거야? 형용사가 보어로 나오죠? 그러니까 다 하나씩 생각하셔야 되고요. 그 다음에 what's wrong 뭐야? 너? 그쵸? what's wrong인데 you look nervous. 그쵸? 너 좀 긴장해 보이는데 왜 그래? 아, 나 내일 시험 있어. 그쵸? 역시 이것도 감각 동사고요. 형용사가 보러 온 겁니다. 자, 그다음 틀린 건 8번인가요? 자, should는 뭐뭐? 해야 한다는데 아까 선생님 뭐라고 그랬어? 이게 유사편으로 그 유사 조동사 또는 준조동사를 쓸 수 있죠. had better인데 이 had better를 부정할 때도 not을 써야 돼. 그러니까 약간 뭐와 똑같아? 여러분 not은 언제 써요? 어디다 써요? 조동사 다음에 쓰죠. may not, cannot, must not, will not. 맞죠? had better도 뭐기 때문에 not을 저쪽에 쓰는 거예요. 준조동사. 조동사에 속하기 때문에 그렇습니다. 알겠죠? 알겠어요? 그럼 ought to는 뭐야? 뭐뭐 해야 한다는데 이거는 ought not to야 심지어. 이거 왜 또 ought not to야? 이게 to 부동사처럼 쓰이거든. 우리 to 부동사 부정 어떻게 해? 아직도 여러분 지금 적이 안 됐건 다이나 not 부정 낫동명 나쁜 사람. not 부정 낫동명 나쁜 사람. 아시겠어요? 그래서 not을 여기다 써야 됩니다. have ought not to.
네. 자, may나 can을 써서 이유를 쓰기. 자, 첫 번째 we 어떻게 돼요? We shouldn't Say 그래서 뭐예요? 뭐 copy도 되고 download 뭐야? music files 뭐죠? 음원 파일을 다운로드해서 안 된다. without 허락. 오, permission. 이야, 허락 없이는 음악을 파일을 다운해서는 안 된다. 그렇죠? 이런 것도 있고 또 We should you shouldn't say bad words. yes leave 뭐야? negative 뭐예요, 여러분? 그거 맨 그거 없는 예. 아니 그 힘없는 나쁜 에티켓. 부정적인 뭐 다 나오고 부정적인 예 맞췄잖아요. 예. 해봐 negative comments 그렇죠? 무슨 말이야? 부정적인 코멘트를 남기지 마라 이런 것들 그렇죠? 왜냐면 because We can say your good it words. 여기 같은 경우는 it 이거 뭐죠? 저작권. It is 자 이거 적어보세요. Against it can be 어디든 상관없어. It can be against the law. law 해봐 law. law가 뭐야? 법. 그러니까 against가 맞아. 어긋난이란 말이야. 어디 어긋나요? 법에 어긋난 것이다. 그렇죠? 근데 이거는 지금 선생님이 알아서 쓴 거고요. 책에 어떻게 나와 있어? we shouldn't copy 아니면 we shouldn't post selfies. post 그러니까 어떻게 그거 어떻게 공공장소에서 셀피 찍지 말아 나오잖아. 셀프 에티켓. We shouldn't take selfies in public restrooms or hospitals because it may bother others people. 이렇게 others 한대. 뭐라고 그랬어? 내게 아니니까 지금 이게 지금 감동이 없어요. We shouldn't take selfies in public places like hospitals or restroom, public restroom 이런 거 하면 됩니다. 또 뭐 library는 하면 안 되죠. 그러니까 bother이면 bother. It may bother others. 맞아요. 방해하다는 소리. Bother. Father. Never said father. 맞게 문장을 완성하더래요. What are you interested in? What are you interested in? Of course, games. Game addicts. Addict. What is addict? 중독자. 게임 잘 안 하는데. Okay. What are you interested in? I am interested in animals. 나는 동물에 관심 있어. Why don't you 뭐죠? 뭐뭐 하는 게? 어때? 이거는 상대방에게만 추천하는 거지. 나랑 함께 가자라면 Why don't we? Why don't we면 함께. Why don't you면 니만. Why don't you go to a zoo this weekend? 이번 주말에 동물원 가는 거 어때? Sounds good. 좋은 생각이야. May I? 뭐 하면 돼? feed the animals there. 그렇죠. May I feed the 바로 좀 머니 안 돼요? May I feed the animals? 뭐 there 해도 되고 뭐 안 해도 되고. 사진 찍어도 돼요? 이거 해도 돼요? 그렇지요. You may. May I take selfies? May I? 갑자기요? 아니, You may not. 동물원에 가고 싶은데 돈이 없다. 그 돈이 없다 영어는 뭐야? I'm homeless. I'm penniless. 뭐야? 무일푼의. 나 개털이야. 영어로 하면 I'm broke. I'm broke 하면 나 개털이야. 딱 미국 사람들이 호주머니에 있는 걸 다 보여주면서 I'm broke 하면 뭐야? 아니면 지갑을 덜덜 뜨면서
쿠폰밖에 안 나와. I'm broke. 재정적으로 나는 망했다. 그렇죠? 이런 페니가 뭐냐면 1전 1센트. 그러니까 1센트도 없다. A에 들어갈 내용을 4개의 단어로 된 한 문장을 완성해서 쓰시라. Excuse me, 실례합니다. Hello, what can I do for you? 뭘 해드릴까요? May I borrow this new science book? 이 과학책, 새 과학책 제가 빌려도 되나요? Yes. 안 되죠. Students can't take new books home. 와, 학생들은 새 책 집으로 가져갈 수 없어요. No, you may not. may를 물어보면 may로 대답을 하는 거예요. not은 조동사가 may가 조동사이기 때문에 you may not. 너 안 돼. 그럼 제가 그 책에서 몇 페이지만 복사할 수 있나요? 그럼 어떻게 해? may then 그렇다면 may I photocopy or just copy 디스포. a few pages? 9개 돼요? 어? 9개 넘지 않을까요? 9개? 몇 개 하고 그래? 9개요. 1, 2, 3, 4, 5, 6, 7이잖아. 네? Copy some 디스포까지 마음면. Of this book? from the book인데요. 해도 되고. 이 책 속에 있는 페이지. From the book, from this book. 그럼 9개 정도 되잖아요. few가 아니라 some pages. 해도 돼 그러니까. 지금 고쳐 나가면 되죠. 뭐. 자, 조금에 맞추려면 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉. 그렇죠? 이렇게 하면 되겠다. 자, 소리는 읽어봅시다. Then 그렇다면 may I copy some pages from the book? 이렇게 했죠. photocopy와 같은 말입니다. 이거 may I 동사 문형 쓰는 거 알고 있냐라는 걸 물어보는 거고. 그다음 13번이요. 어? 13번. 14번 했잖아요. 3번. 좀 많이 틀리네. 자, 뭐만 하는 것이면 영어는 뭐라고 그랬어요? 동명사. 잘 들어. 또는 to 부동사. 맞아요. 선포가인데 what 여기까지가 뭐라고 그랬어요? 뭐만 하는 것이라고 그랬어요. 지금은 뭐야? 동명사로 만들면 되겠죠. 그러면 playing으로 하셔야 됩니다. 그 다음에 자 다시 말한다. 동명사로 만드는 게 지금 딱 유리에 동사 유리에 나와 있기 때문에 playing basketball 뭐야? with his friends 그의 친구와 농구했던 것은 was 였다 과거죠. his hobby. 여기서 뭘 틀렸던 거죠? 자. 히스합이랑 플레이랑 그렇죠. 틀렸어요. 자, playing basketball 그대로 써야 된다. 이게 친구와 함께. 그래서 친구와 함께 농구하는 것. 동명사 주어죠. 동명사 주어는 단수이기 때문에 was 썼고요. 과거였다. 그래서 was 썼습니다. 다음 10라고 나왔어요. Why? 왜 shouldn't you take selfies in hospital or public restaurant? 왜 너는 병원이나 공중 화장실에서 셀피 찍으면 안 되냐? 레스토랑도 Restrooms. I said restrooms. 왜 안 되죠? Because it may It may bother other others. people. Other people 해도 되고요. others 해도 되고. 이게 다 타인이란 말입니다. 타인에게 뭐 할 수 있어? 귀찮게 할 수 있죠. 밑줄 친 부분 May I ask you some advice? 여러분 ask for는 뭐야? 요청하다, 부탁하다는 말이잖아요. 누구에게? 당신에게 조언을 부탁해도 될까요? 뭐를 위한? My presentation. 이거는 발표입니다. 제 발표를 위한 조언을 부탁해도 될까요? 그렇죠. 여러분 on advice라든지 advices 따위는 없어요. 왜 둘 다 틀렸을까요? 어드바이스는 잔수나 불가산이라서. 예, 이거는 셀 수 없는 불가산 병사이기 때문에
이렇게 어나 on 관사를 쓴다든지 복수를 쓰시면 안 됩니다. 그럼 이거는 가능합니까? Some advice. 네. 왜 되냐면 some은 불가산, 가산 둘다 네. 모두 됩니다. 불가산, 가산 모두 됩니다. 그래서 상관없어요. 이해되죠? 네. 그러면 many와 much를 두고는 어떻게 우리가 구분하면 될까? many는 가산 복수, much는 불가산. 이렇게 기억하시면 됩니다. photography가 뭐야? 사진사. 사진술, 사진수. 사진 기술, 사진사는 photographer. 자, 처음에 C가 제일 앞에 넣을 이유가 뭡니까? 지금 관심사에 대한 첫 질문은 어떻게 해? What are you interested in? Hey, yo, bro, what are you interested in? What are you interested in? Oh, me? I'm interested in playing soccer. Then, how about joining the soccer club? That sounds like a good idea. 네. 자, 뭐 following language rule 뭡니까? 언어의 규칙을 따르는 거. 그렇죠? 그다음에 posting true information. 진실된 정보. 예, 진실한 진짜 정보를 올리는 거. 그다음에 안 좋은 거는요. 무례한 코멘트를 남기는 것. 개인 정보를 공유하는 거. 여러분, information은 다이나 information과 advice의 공통점이 뭘까? 셀 수 있어 없어요? 없죠. 그렇기 때문에 뭐가 안 돼요? on information 안 되고 information 안 되고 on advice 안 되고 advices도 안 됩니다. 여러분 그러면 a lot of information은 될까 안 될까? 돼요. 왜 됩니까? 어라도는 불가산이랑 가산 둘 다 쓸 수 있어요. 맞죠. 불가산과 가산 모두 쓸 수 있기 때문에 a lot of나 lots of는 상관없어요. 이렇다 해서 a lot of information 하면 그것도 틀린 거예요. 이 자체가 복수 안 됩니다. 자, 그러면 봅시다. 지켜야 할 행동 뭡니까? You had better follow language rules. 자, had better이 준조동사이기 때문에 뒤에 뭐 나온다? 동사의 원형이 온다. 그래서 following은 뭐로 바꿔야 돼요? follow라는 동사 원형으로 바꾼 다음에 language rules. 언어 규칙을 지켜야만 합니다. 이렇게 하면 되죠. Because 이 한 문장 연결이 되나? Because 왜? 여기서 language rule이 뭐야? 언어 규칙이라는 건데 문법 같은 거죠? Because some one may not understand it. 뭐 굳이 안 해도 되겠네. 사람들이 어떻게 할 수 없다? 이해를 잘 할 수 없을 수도 있기 때문에. 자, 여기서 뭐 쓰는 거야? 조동사 had better과 may를 썼다. 하지 말을 하나만 적을까요? You shouldn't leave rude comments. 무례한 코멘트를 남겨서는 안 된다. Because 이거는 they 해도 되겠죠. 왜 they가 가능할까? rude 코멘트가 복수잖아요. 그렇죠? They may hurt others feeling. 이게 무슨 말일까? others feeling 뭘까요? 다른 사람이 기분을 자치게 하는. 예, 다른 사람의 감정을 상처 준다. hurt는 해치다, 상처 주다. 여기 여러분 others에다가 복수를 표현했죠. 그 apostrophe 소유격을 어떻게 한 겁니까? 여기만 했습니다. 와우. 여기다 s 할 필요 없어요. others 아니요. 복수면 others 이렇게 그냥 apostrophe에도 소유격 표현이 되는 거야. Okay? Okay, guys, all together. Number one, tell me some rules that we should follow. You need to use those words had better and because. 윤준,
Tell me one thing that we should do. We'd better do. What is it? Hey, you don't have to worry about that's here. Just read what you got. Read what you wrote. Mm-hmm. What about what? Lisa, tell me one thing that we shouldn't do. Tell me one thing, or tell me one rule we should keep. We should We shouldn't we shouldn't leave loose comments rude comments. Why? because they hurt others. Feelings. Feelings 해도 되고요. feeling 해도 되는데 여기서 메일 한번 써봅시다. 여기 어차피 메일 썼기 때문에 둘 다 메일 한번 써보는 거는 괜찮을 것 같아요.